యారు వెహికల్ యూట్యూబ్ మిత్రులందరికీ నమస్కారం. ఈరోజు రైతు మిత్రులకు అలాగే ట్రాక్టర్ మిత్రులందరికీ ఉపయోగకరంగా ఉండడానికి కొత్తగా తయారు చేసిన ఒక ట్రాక్టర్ లోడర్ మిషన్ గురించి చెప్పడానికి వచ్చాను. ఈ ట్రాక్టర్ మిషన్ గురించి చెప్పే ముందు ఒక చిన్న ఇన్ఫర్మేషన్. మన 2 తెలుగు రాష్ట్రాలలో ఉండే రైతు మిత్రులకు అలాగే ట్రాక్టర్ మిత్రులందరికీ ఉపయోగకరంగా ఉండడానికి ఇలాంటి చాలా వీడియోస్ చేయడం జరుగుతుంది. మరిన్ని ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియోకు లైక్ చేయడం మాత్రం మర్చిపోకండి. ఈ మిషన్ వచ్చేసి ఉత్తరప్రదేశ్ వాళ్ళకి సంబంధించిన ఒక ఇంజనీరింగ్ వర్క్షాప్ వాళ్ళు తయారు చేస్తున్నారు. ఈ మిషన్తో మనం ఎటువంటి జేసీబీ సహాయం లేకుండా అలాగే ఎటువంటి మిషన్ సహాయం లేకుండా ట్రాక్టర్ పీటీఓ సహాయంతో ట్రాక్టర్లోకి మట్టే కానీ ఇసుకనే కానీ లోడ్ చేయడానికి ఉపయోగకరంగా ఉంటుంది. యూట్యూబ్ మిత్రులారా, ఈరోజు నేను మీకోసం కుక్కు ఎఫ్ఎం తీసుకురావడం జరిగింది. ఇందులో 4000కు పైగా ఆడియో లైబ్రరీస్ ఉంటాయి. ఇందులో గొప్ప రచయితలు రాయబడిన బుక్స్ కూడా ఆడియో పరంగా ఉంటాయి. ఇప్పుడు ఒకసారి రిచ్ డాడ్ పూర్ డాడ్ సంబంధించిన ఒక చిన్న సెంటెన్స్ వినండి. తర్వాత కింద డిస్క్రిప్షన్లో యాప్ లింక్ ఉంటుంది. యాప్ను డౌన్లోడ్ చేసుకొని ARV200 అని మీరు కూపన్ కోడ్ అప్లై చేసినట్టయితే కేవలం 199 రూపాయలకే 1 ఇయర్ సబ్స్క్రిప్షన్ రావడం జరుగుతుంది. ఇంకెందుకు లేట్, కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది, డౌన్లోడ్ చేసుకోండి. ఇప్పుడైతే రిచ్ డాడ్ పూర్ డాడ్కి సంబంధించిన ఒక చిన్న సెంటెన్స్ వినండి. నేను మీ బాల. మీరెప్పుడైనా ఎవరైనా నా దగ్గర డబ్బులుంటేనా అది చేస్తా ఇది చేస్తా అని అనడం విన్నారా? అలా అన్న వాళ్ళ గురించి ఆ డబ్బు ఏమనుకుంటుందో ఎప్పుడైనా ఊహించారా? ముందు నువ్వు ఏదైనా చేయవయ్యా బాబు, అప్పుడే కదా నేను నీ దగ్గరికి వచ్చేది అని అనుకుంటుంది. ఈరోజు మనం చెప్పబోతున్న టాపిక్ డబ్బు గురించి. సూర్యుడు తూర్పు వైపు ఉదయిస్తాడనేది ఎంత నిజమో, ఒక బిడ్డ తల్లి గర్భం నుంచి పుడతాడనేది ఎంత నిజమో, డబ్బును సరిగ్గా ఉపయోగించకపోయినా దాన్ని సరిగ్గా అర్థం చేసుకోకపోయినా కష్టాల పాలవుతారనేది కూడా అంతే నిజం. అందుకే ఈరోజు మీకు నేను డబ్బుని సరిగ్గా ఎలా ఉపయోగించుకోవాలో, ఎలా దాన్ని అర్థం చేసుకోవాలో నేర్పిస్తాను. ఈ మిషన్ వచ్చేసి 35 HP పైగా ఉండే ట్రాక్టర్ల ప్రతి ఒక్క ట్రాక్టర్కి అటాచ్ చేసుకోవచ్చు అని చెప్తున్నారు. ఈ మిషన్తో మన ఇసుకనే కానీ లేదంటే మన పొలాలలో ఉండే మట్టే కానీ లోడ్ చేయడానికి ఉపయోగకరంగా ఉంటుంది. ఈ మిషన్కి పవర్ మన ట్రాక్టర్కి సంబంధించిన పీటీఓ దగ్గర నుంచి రావడం జరుగుతుంది. ఈ మిషన్కి ఉండే బ్లేడ్ వల్ల కిందుండే మట్టిని ట్రాక్టర్లోకి లోడ్ చేయడం జరుగుతుంది. ఈ మిషన్కి హైడ్రాలిక్ అడ్జస్ట్మెంట్ కూడా ఉంటుంది. ఏదైతే మన ట్రాక్టర్ డోజర్ అడ్జస్ట్మెంట్ ఉన్నట్టు ఈ మిషన్ని మనం కిందికి పైకి అనుకోవడానికి అవకాశం ఉంటుంది. ఒక 2 నిమిషాల నుంచి 3 నిమిషాల సమయంలోనే ట్రాక్టర్ లోడింగ్ అయిపోతుంది. ఈ ట్రాక్టర్ ట్రాలీ సపరేట్గా తయారు చేస్తారని చెప్తున్నారు. మనకున్న ట్రాక్టర్తోనైతే చేయించుకోరాదు, సపరేట్గా చేస్తున్నా అని చెప్తున్నారు. ఈ ట్రాక్టర్ ట్రాలీ ప్రైస్ చూసుకున్నట్టయితే 2,50,000గా ఉందని చెప్తున్నారు. టైర్స్ అనేది మనం విడిగా తీసుకోవాలి. ఈ ట్రాక్టర్ ట్రాలీ మిషన్ వచ్చేసి ఇసుక లోడింగ్ చేసుకునే వాళ్ళకు ఉపయోగపడుతుంది. లేదంటే పొలాలలో ఉండే ఎక్కువ మట్టి తీయాలనుకునే వాళ్ళకి ఈ మిషన్ ఉపయోగపడుతుంది. మళ్ళీ ఒకసారి చెప్తున్నా, ఈ మిషన్ ప్రైస్ వచ్చేసి 2,50,000కు పైగానే ఉంటుంది. అలాగే టైర్స్ వేయించుకోవాలి. ఈ మిషన్ ప్రొడక్షన్ వచ్చేసి ఉత్తరప్రదేశ్లో జరుగుతుంది. ఎవరైనా ఈ మిషన్ గురించి తెలుసుకొని మిషన్ తీసుకోవాలనుకుంటే కింద కామెంట్ బాక్స్లో మెసేజ్ చేయండి. ట్రాక్టర్ల అలాగే 4 వివిధ రకాల ట్రాక్టర్ల మైలేజ్ టెస్ట్ చేయడం జరిగింది. ఇక్కడ వీడియో ఇస్తున్నాను, ఒకసారి ఆ వీడియోని కూడా లైక్ చేయడానికి ట్రై చేయండి. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి. మరిన్ని ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.